ওরে বউটায় আমার ভালোই ছিল, শয়তান ছিল শাশুড়ি, লগে ছিল দাদি ওরি গো, শয়তানের মাস্টরনি। এই, তুমি তো কিতা হও? আমার মা আর আমার দাদি তোমারে কিতা করছে? এই, তোর মা কিতা? তোর মা কিতা বেশি বালা নি তা? কে রে, কিতা করছে আমার মা তোমারে? হ্যাঁ? আমার মা তোমারে কিতা করছে? আচ্ছা, তোর মা কেমনে আমার মারে কইলো সিনালের ঘরে সিনাল? আরে বাবা রে, এই, তোমার মা কি বালার ঘরের বালা? তোমার মা কেমনে ডাকলো আমার মারে অতিনের ঘরের অতিন? দেখো চাইন কারবারটা, আমার মা জানি কইলাইছে, অখন এর লাগি তোর মায়ে কইতো নি তা? আরে বাবা রে, তোমার মার মুখ আছে আর আমার মার মুখ নাই, কইতো না? না আছে, তোর মার মুখ আছে, চাইরটা মুখ তোর মার। অত বালাই বালাই কইলাম, ইতা আজাইরা কথা কইও না, নাইতে কিন্তু দরবার অইবো। আচ্ছা, আমার মা জানি ফুলার মা কইলিছে, তোর মা তো ফুরির মা, তোর মা কেমনে কই কথাটা? কে রে, তুমি ফুলাইয়া কামে হইছিলা, আর আমি ফুরিয়ে কোনো দাম নাই না? তোরে কিতা কইতাম, তোর মুখটা আছে না নি, তোর মুখটা তোর মার থেকে এক জালা বাইরিয়া। অত তুমি যে আজাইরা কথা কও, আমি কিন্তু অখনই যাইমুগা আমার বাপের বাড়ি। আরে যাই গিয়া, যা, যাই গিয়া, দেখবে না কতখান লাগে বিয়া করতে, যা। কিতা? বিয়া করবা? তে বিয়া করো না, আমি তো চাই ইটা। আমার কাবিনের টেকা লইন দিয়া আমারে বার কইরা দেও। কাবিনের টেকা? ও, কাবিনের টেকা কত জানি? ও মা, ভুইলা গেছো গা? কাবিনের 5 লাখ টেকা দিয়া দে বিয়া করছিলা। 5 লাখ? জি, 5 লাখ। শালার বেটা হাজি একটা কাম করলো নি, অতলা টেকা কাবিন দিছে কেরেতে? কিতা কও? এ না, দূর, তোর সাথে ফুটকারি করতেছি, তোরে ছাড়তাম না। আমার লগে ফুটকারি করতেছো? তোমার নাটক বুঝা লাইছি, বুঝছো? তুমি যে চালাক, তোমার সবাই কয় সরল সুজা, তুমি যে কত চালাক, ইটা খালি আমিই জানি। তখন কিতা করতাম? কিতা করতাম মানে? হ্যাঁ? এই, যখন বিয়া করছিলা, তখন কি মনে আসতো না ছাড়ার সময় যে 5 লাখ টেকা কাবিন দিয়া ছাড়ন লাগবো? 5 লাখ কেরে, কাবিন 10 লাখ দিলে কি দিছে? আমি তো তোরে জীবনও ছাড়তাম না। এর লিগে তোমার টেকা নাই, তারপরে 5 লাখ টেকা কাবিন দিয়া বিয়া করছিলা। আচ্ছা, আমি কাবিনের টেকা আমি লেখছিলাম? আমি তোরে আমি বিয়া করছি নি? তোর বাপে জোর করে ধরে এসে আমারে বিয়াটা করাই দিল। এই, তুমি তো কও, তে তুমি কেলিগা বারে বারে আমরার বাড়িত যাইতা দেখা করবার লাগি? এর লিগে তো আব্বা দিকে সেরে তোমার সাথে আমারে বিয়াটা করাই দিছে। আর নাই তো যদি বিয়া না করতাম, সাইমার দ্বারে বিয়াটা বইলাম না। এর যে বড় বাড়ি আসলো, আর যত টেকা আসলো, তোমার মতো ফকিন্নি ফুলার দ্বারে তার বিয়া বইলাম না। তে বইলা না তো, সাইমা বাবার দ্বারে বিয়া বইতাছলা, আমার দ্বারে কেন আইছো? তুমি কিতা কইলা? যদি বেশি মাতো না, আমার 5 লাখ টেকা কাবিন দেওয়ান লাগবো। মনে করো তোমার জাগা জমি যা আছে সব বেচি দেওয়ান লাগবো, বুঝছো? তোর 5 লাখ টেকা আমার বেচলে নি, কোনো বেটা নিবো 5 লাখ টেকা দিয়া? তোমার বেচন লাগতো না, মনে করো তোমার জাগা জমি যেটা আছে, ইটা বেচি দিলাইও। ই জাগা লান খাইবে নাকি তুই বই রইছ, আমি তো তোরে চিনিও কই। কে রে? এমনে যখন সব সময় কই, এই, আমারে দুইখানি জাগা লিখে দিলাও না আমার নামে, ইটা তো তোমারই থাকবো, আনে তারপরে ফুলাফানেরও তো থাকবো, ই সময় তো দেও না। তুমি জাগা উগালান খাই আমারে সাঙ্গ তুইলা পরে তুমি বাঘ ভাই, আমি বুঝি ইতা। আমি মনে দিনে দিনে বুড়া অইতাছি না, আমি মনে দিনে দিনে বুড়া অইতাছি না যে আমি আবার যামুগা জাগা জমি লইয়া। তুই তো বুড়া অইতাছস, তোর মুখ তো আর বুড়া অয় না দেখছি, মুখ চলেটি হই। অত যে হাজার কথা কইও না, আমি কিন্তু হাজার আমার মিজাজটা গরম অই যাইতেছে গা। যাইতাম কানি বাপের বাড়ি। তোর না বে, কইলাম না নি, তোর সাথে মজা করতেছি, বাদ দে। আচ্ছা, বাদ দেও। গিয়া কাম করো। আসরে তো যাই আমার দাদিরে লই আইও। মা, ই বুড়া বিটিরে কেরে হিয়ান আনতাম বে? বুড়া বিটিরে কেলিগা আনতা? আগে যখন বিয়ার আগে বিটির ধারে থাকতাম, বিটির লাগি যে মায়া লাগে, পেটটা পুরা। এলিগা বিটিরে লই আইবা, বিটি আমার ধারে কদিন থাকবো নি। দেখো সে, ই বিটিরে আইনে, ই বিটির ধারে খাজা থাকতে গেলে, তাই তো আমার ধারে তো থাকবে। ই বিটি আছে না, আমার কথা মনে পড়ে বেলে ই বিটির। এলিগা তো আইবো। আর সমস্যা কিতা? ই বিটি থাকবো এক সাইডে, তুমি থাকবা এক সাইডে। দেখো সেন কারবারটা, ই বিটি, ই বুড়া বিটি মুততে আমার বিছনাটা ভিজাইবো আর কুস্তা না। এই, আমার ই বুড়া দাদি, তুমি কোন সময় দেখছো মুততে উঠতে বিছনার মাঝে? তে আমরার মাঝখানে ই বিটি কেরে থাকতো বে? মাঝখানে থাকবো নি, তে সাইডে থাকবো। মাঝখানে না আমি থাকবো। বিয়া করলাম তোরে, এখন তোর দাদিও বুলে থাকতো। এখন তুমি কিতা চাইতেছো নাই তো? এ? তুমি কিতা চাইতেছো নাই তো? না চাইতেছি, আইতো। এক কাম কর, তোর দাদি না খালি, তোর আর 14 গুষ্টির আইন রইও না, আমি যাইগা বাইর থাকি। না, ই কথাটা ঠিক কইছো। কতলা দিন ধরি আমরা বাড়ির মানুষরে দাওয়াত দিই না। এক কাম করি, একটা দাওয়াত দিয়া, মনো করো সবাইরে আইনা খাওয়াই, বুঝছো? অনেক দিন ধরি তো দাওয়াত আর দেই না কেউরে। আমি ভাই না ভাত খাইতাম, তুই এরারে দাওয়াত দিয়া আইনা খাওয়াইতে। তুমি কইতাছো অখন বাড়ির কেউরে দাওয়াত দিতাম না। তুমি খাইতা পারো না, দেখি এরলাগি মানুষরে দাওয়াত দিয়া আইনা খাওয়াইতাম না। এই, মানুষে নিজে খাইতা পারে না পাইতা, মানুষর সামনে কিতা কও? তখন কিতা করতাম, তে আমারে একটা পথ দেখাই দে। পথ দেখাই দিতাম কিতা? ওই যাইবা দাদারে লইবা, এরা দাওয়াত দিয়া আইও। আচ্ছা, আর ভালা কথা। ইয়া, তুমি বিলে তোমার হারাত তো মনে মোবাইল দিছিলা? ওয়াল্লা, ই কথা আবার তোরে কেডা কইলো? কেডা আবার কইবো? উনি নানি আমার কানো কুস্তা আনা। তাইনের বইন, হালাতো বইন, মোবাইল দিছে, প্রেম করে মোবাইল দিয়া। আর আমার বইনে কতদিন ধরি একটা মোবাইল চাইতাছে পড়ার লাগি, আমার বইনরে দেও না। হুনছো? আমার খালাতো বইনে মোবাইল দিয়া প্রেম করে আর এর বইনে লেখাপড়া করে। তা আমার বইনে লেখাপড়া করে না, তুমি জানো না? আমার বইনে পড়ালেখার মধ্যে কত বালা, আর তোমার বইনে তো মনো করো সারা দিন রাত 24 ঘন্টা হয়তো খালি ফুলাইনদের সাথে মাতে। তো তোর বইনে কি জাত লেখাপড়া করে আমি জানি, তোর বইন শুক্রবারও দেখছি কলেজো যায়। কেরে? আমার বইনরে বালা স্টুডেন্ট দেখছো নি? আমার বইন বালা দেখে না শুক্রবার ওই স্কুলো যা, বুঝছো? শুক্রবারে যারা স্কুলো যায়, এরা যে কি জাত বালা আমরা বুঝি, মাইনষে বালা করে বুঝে। এই, তুমি কিতা কইতে চাইতাছো? হ্যাঁ? না, কইতাম চাইতেছি তোর বইন বালা। ও, কইছি তুই কেন এখন আমার বইনরে মোবাইল দিতা? এরলাগি আমার বইনর নামে উল্টা পাল্টা কথা কইতা তুমি? না, না, তোর বইন তো বালা। সব থেকে দুনিয়ার মধ্যে সব থেকে খারাপ অইলো আমার বইন, আর সব থেকে বালা অইলো তোর বইন। একবারে ঠিক কথাটা কইছো। তোমার বইন যে খারাপ, একবারে ঠিক কথাটা কইছো। এরলাগি তো তোমার এখন আমার বালা লাগতাছে। আমার যে কি জাত বালা লাগতাছে গো, তোরে কিতা কইতাম আমি? আমারে মারছে। ও আল্লাহ তো, এই তোরে কুন বালা মারলাম বে আমি? কেরে, তুমি তো মারছো, সবাই দেখছে না? আমার কোমরটাত কি বেদনা করে করতাছে। তুমি আমারে মারছো। আজকেই আমি বাপের বাড়ি যামু। যাই কমু তুমি যে আমারে মারছো। নাই তো আমারে ডাক্তারের ধারে লইয়া যাও। ভাই, অতলা মানুষ তো তোরে মারি লাইছি, কেউ দেখছে না এমন। বেদনা করতাছে, দেখছো নি? বেদনা করে? ও। দেখা রো। মাইরাও দুষি, না মাইরাও দুষি, তে আজকে তোর কোমর ভাঙ্গিও দুষি না। আরে না, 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 ভুল হয়ে গেছে গা। হ্যাঁ? আমি সব সময় মিছা কথা কই, আর কইতাম না। আচ্ছা, যাই গিয়া, বালা চিন্তা, যাই গিয়া, আমার, তোরে কইছি যাইতে গিয়া। আচ্ছা, যাই না, তুমি আমার মারবা নি তা? না, না, যা, মারতাম না, যাই গিয়া এন থাকিয়া। না, আমার ঘরে নিয়ে মনে দুইটা দিবা ওই। ও আল্লাহ, কইছি গো, তোরে মারতাম না। তোরে কইছি মারতাম না, যাইতে গিয়া। আমার মাথাটা খারাপ করে। কারো আজকা আইলি বাড়িতে, এরপরে বুঝবে। তোর কোমরের আড্ডি রেঞ্জ যদি না বাইরে, ভাঙছি আজকা। ধন্যবাদ সবাই।